โอ้ย ขนาดอันฟักน้อยเดียวตัวนี้มันคือ เอ้ย ใหญ่หนึ่งพี่น้อง หลายเลย ครับ ใหญ่เลย บาดนี้ เอาตัวนี้ลงอีกจักหน่อย เอามาใส่ ใส่อีก พอ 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 บ่ใส่เลือดบ่ บ่ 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 ก้อยบ่ต้องใส่เลือดเนาะ ก้อยบ่ต้องใส่เลือด เอา เอาบาด พี่น้องมา เทลงไปเลยนี่ โอ้ย ลำๆ เลย โอ้ เฮ็ดหยังกินบัดนี้แม่ กำลังก็สิก้อยเนื้อนี่นะ สู่โตกินนี่นะ โอ้ย ก้อยเนื้อนะพี่น้อง ว่าซั่นล่ะ เออ ได้เนื้อมาให้แต่เราแต่เช้า เออ ก้อยเห็นปะ อู้ย มันหลาย จังสิยำง่าย โอ้ โอ้ ได้เนื้อ หลายๆ แต่วัน เนื้องามให้พี่น้อง โอ้ย เนื้องามคักเนาะ ฟักเลยบ่ ฟักแล้ว อ๋อ มันจังเป็นก้อยเนาะ แม่นบ่ ฟักส่ำใดส่ำหนึ่งนี่ล่ะ สำหรับคนบ่มีแข้วก็จังเว้ย สำหรับคนบ่มีแข้วพี่น้อง เอาส่ำใดส่ำหนึ่งนี่ล่ะ พี่น้องเบิ่ง เบิ่งเด้อตับ เบิ่งเด้อตับ โอ้ย แม่ค้าเขาให้ตับเนื้องามๆ เลยพุ้นน่ะ ไปเอาแต่เช้าๆ เนาะ โอ้ นี่สิ บักพร้าวหรือว่าเสือร้องไห้พี่น้อง งามขนาดเด้ เป็นแข็งๆ ของแท้มันต้องแข็งๆ นะพี่น้อง นี่ของแท้ ถ้ามันบ่แข็งเนี่ยแสดงว่ามันอ่อนเนี่ย มันสิ นี่ๆ ทางฝั่งเนี่ยมันอ่อนเนี่ย มันสิเป็นไขนะครับ มันสิหยำเหนียว แนวนี่เหนียว อ่ะ พอละ โอ้ ส่ำนี่ ส่ำนี่ หลายโพดเลยนี่ โอ้ โอ้ นี่บ่แม่นน้อยๆ นึกว่าสิ เด้อนี่ ก้อยเบิด เอ้ย นี่เฮียต้มมาเลยเด้อพี่น้องเด้อ เฮียเขาต้มมาเลยเด้อ ฮะ ก้อยแล้วบ่ ก้อยแล้วบ่ เออ กำลังสิหมักสิล่ะนี่ อ๋อ กำลัง เอา ยายแล้วสิเฮ็ด เดี๋ยว สู่กินพี่น้อง หมักก่อน เอาเกลือลงจักหน่อย บ่ต้องใส่หลาย มันสิเค็ม เอาเพียมาหมัก ใส่เพียไปเลย เออ เอาเบิ่งไก่ด้วยเฮา โอ้ บ่ขมปะโถบ่เว้ย เอาส่ำหนึ่งล่ะ เอาส่ำนี่ก็ถือว่าขมเลยล่ะ เบิ่งสิจัด การ อย่าสิขมโพดนะ สิกินบ่ได้ พี่ คันบ่พอกับตัวนี้เด้อ โอ้ เออ มีของดีใส่ตัวนี้ หมักก่อนแม่เว้ย อ่ะ เบิ่งนี่ร้อนเราปรุงเด้อพี่น้องเด้อ สูตรบ้านๆ เฮานี่แหละ คือสิปรุงคือกันนั่นแหละ ไผก็ได้เนาะ เออ เขาเจ้าก็เฮ็ดคือกันนั่นแหละ ก้อย สูตรบ้านเฮา อย่างผมนี่ถ้าเฮ็ด หมักแล้วก็ใส่ข้าวคั่วลงไปเด้อเว้ย ใส่ขั่วลงไปแล้ว ใส่น้ำปลาลงไปนะ ต้องพอก่อน ย่านว่ามัน เอาแซ่บๆ ด้วยแม่เด้อ เออ คิดว่าซั่นละ ใส่หลายเสียพ่อ นี่พี่น้อง สูตรบ้านเฮาพี่น้องเอ้ย กินง่ายๆ บ้านเฮานี่แหละ ของแซ่บลงไปก่อน ใส่หยังอะ ของแซ่บ ผงนัว สมัยแต่เก่าแต่แก่บ่มีผงนัวเนาะ เฮ้ย จังได๋แม่บ่มีผงนัวตะกี้ ก็แซ่บอยู่เด้ล่ะ เออ ก็คือพอกินอยู่ มีหยังใส่แต่เกลืออย่างเดียว ใส่หยังตะกี้ สมัยตะกี้เนาะ อือฮึ ปกติก็ต้องหมักจักนาที 2 นาทีเนี่ยมันจะเห็น เออ มันเข้ากัน จังว่าคนให้มันเข้ากันนี่ได้ หมักอยู่ โอ้โอ้ ใส่พริกแล้วบ่ ใส่แล้ว อ้าว ปรุงแล้วบ่นี่ ใส่เบิดเลยบ่นี่ เอ้ย ใส่แต่เด้ ขาดข้าวคั่วบ่จักนั่น คั่วน้อยบ่จักข้าวคั่ว จังว่าซิมเบิ่งก่อน คือบ่คือนี่ยาย ฮะ บ่คือบ่ซ้ำ เบิ่ง คือเป็นแนวนี้เนาะ เบิ่งดูพี่น้อง ซิมเบิ่งดู มันคือเป็นแนวนี้วะ คือสีบ่สูดสาดเลย หัวมีอีก แสดงว่ามันบ่พอข้าวคั่ว คันบ่สวด เบิ่ง เลยเอา ลองเบิ่ง อ่ะ เออ นัวเด้ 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 เป็นจังได๋นัว แบบคือพ่อค้านะ ซิมนัวยาย ซิมนัวเลยจ้ะ โคตรนัว ซิมนัว เอามือนี่ก็แล้วพี่น้อง พริก นี่น้ำพริก ขาดเอาพริกก่อนนี่ เออ บ่ทันสวดสาดเว้ย เอาใส่เลย ขาดพวกกูอย่างนี่ล่ะ เอา พี่น้อง โอ้ อย่าว่าเด้อ บักพริกนี่เด้อ ใส่หน่อยหนึ่งเด้อ อย่าใส่หลาย เจ้าโลดเด้ อ๋อ โอ้ย ขนาดอันฟักน้อยเดียวตัวนี้มันคือ เอ้ย ใหญ่หนึ่งพี่น้อง หลายเลย เอา ใหญ่เลย บาดนี้ เอาตัวนี้ลงอีกจักหน่อย เอามาใส่ ใส่อีก พอ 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 บ่ใส่เลือดบ่ บ่ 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 ก้อยบ่ต้องใส่เลือดเนาะ ก้อยบ่ต้องใส่เลือด อ่ะ เออ เอาบาด พี่น้องมา พุ้นนะ โอ้ย มาอีก เรียนเนาะ เดี๋ยวสิซิมเบิ่งจักบาด เอาซิมเบิ่งบาดนี่ โอ้ ซิมกันหลายครั้งว่ะ มันคืออันขนาดแท้เว้ย ลองดู นี่ได้ขมมันลำบ่ ขมมันลำเลยบาดนี้ เอาพี่น้อง แซ่บเป็นแซ่บเลย เอา เดี๋ยว เทเลยพี่น้อง เทลงไปเลยนี่ โอ้ย ลำๆ เลย อ้าว บาดกิน บาด เอาพี่น้องมา พี่น้อง นี่ข้าวเหนียวฮ้อนๆ โอ้ย พุ้นน่ะข้าว เบิ่งพี่น้อง ได้ตัวตรวจ เบิ่ง ข้าวไอตรวจเลยเด้ พุ้นน่ะ หูย พุ้นน่ะ เบิ่ง พุ้น เห็นอยู่บ่ เป็นไอตรวจบ่เนี่ย ยายเพิ่นกินอยู่บ่จักคำ บ่นะ สิไปเฮ็ดกินใหม่ โอ้ย สิเฮ็ดสุกกิน เออ ยายเฮ็ดสุกเพิ่นว่า โอ้ กินยากอะเนาะ บัดข้าว คำหน้าพี่น้อง กินโลด ตัวใหญ่เลย ครับว่ามัน ก้อยบ่ได้ใส่เลือดเนาะ เด็ดแฮง แซ่บบ่ แซ่บเลย เดี๋ยวจักคำสองคำพี่น้อง สิไป ขั่วให้ยายก่อน ขั่วกินสุกๆ ดอกเฮา ข้าวนี่เด็ดแฮง หอม บ่สะใจเว้ย เอ้า บ่สะใจ คลิปนี้เอาซ้ำอีกพี่น้อง เดี๋ยวไปขั่วให้ยายหลอนก่อน ผมก็สิกินสุกกันล่ะ ยังหลายพี่น้อง กินจักคำสองคำก่อนเนาะ เพราะหายอยาก เอา คลิปนี้เอาซ้ำอีกก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ